హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అస్సలు లేట్ చేయకుండా అసలు విషయంలోకి వెళ్ళిపోదాం. వర్షాకాలం వచ్చేసింది. వానలు పెద్దలకు చిన్నలకు చల్లదనాన్ని సంతోషాన్ని పంచుతాయి. వానల జల్లుల్లో తడిచి ఆనందాన్ని పొందాలని పిల్లలు తహతహలాడుతుంటారు. కానీ వర్షాలు వీటన్నింటితో పాటు క్రిములను, ఇన్ఫెక్షన్స్ను, జబ్బులను కూడా మోసుకొస్తాయి. పిల్లలు వీటి బారిన ఎక్కువగా పడుతూ ఉంటారు. ఎంత కాపాడుకున్నా రోగాలు తప్పకుండా వస్తాయి. ఆ వానాకాలం రోగాలను నయం చేసే అద్భుతమైన ఆయుర్వేద చిట్కాలు ఈరోజు మనం ఈ వీడియోలో తెలుసుకుందాం. ఇప్పటి వరకు ఛానల్ను సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడు సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేసేయండి. దగ్గు, జలుబు, జ్వరం. వానాకాలంలో గాలిలో ఉండే ఇన్ఫ్లుయెంజా వైరస్ ఈ జబ్బులకు కారణం. ఇది గాలి ద్వారా వ్యాపిస్తుంది, ఇతరులకు కూడా అంటుకుంటుంది. పసిపిల్లలకు ఎక్కువగా వస్తుంది. అల్లం రసం, గోరువెచ్చని నీరు, ఒక చెంచా తేనె బాగా కలిపి రోజులో అప్పుడప్పుడు ఇస్తూ ఉంటే త్వరగా ఉపశమనం లభిస్తుంది. మోషన్స్. తాగే నీటి ద్వారా వైరస్, బ్యాక్టీరియా కడుపులోకి చేరటం మోషన్స్ అవ్వటానికి కారణం. అవి జీర్ణ వ్యవస్థను మందగింప చేస్తాయి. పిల్లలు కడుపు నొప్పి, వాంతులు, డిహైడ్రేషన్, మోషన్స్తో బాధపడతారు. నిమ్మరసం, దానిమ్మ రసం వాడటం వల్ల మోషన్స్ తగ్గుతాయి. దానిమ్మ పూర్తిగా కడుపు నొప్పిని, మోషన్స్ను తగ్గిస్తుంది. 6 నెలలలోపు పిల్లలకు గింజలు పెట్టకూడదు. గొంతులో అడ్డుపడే ప్రమాదం ఉంది కాబట్టి రసాన్ని తీసి పెట్టడం మంచిది. కళ్ళకలక. వర్షాకాలంలో ఎక్కువగా బ్యాక్టీరియా, వైరస్ కళ్ళకలకకు కారణమవుతుంది. ఇది వచ్చినప్పుడు పిల్లల కళ్ళు ఎర్రగా మారిపోతాయి. ఉప్పు నీళ్లతో కడగటం కళ్ళకలకకు ఇది ఉత్తమమైన వైద్యం. వేడి నీళ్లలో కళ్ళు ఉప్పును కలిపి దానితో పిల్లల కళ్ళను కడగాలి. త్వరగా కళ్ళకలక తగ్గిపోతుంది. డెంగ్యూ జ్వరం ఏడిస్ అనే దోమ ద్వారా వ్యాపిస్తుంది. ఈ రకం దోమలు వానాకాలంలో ఎక్కువగా వస్తాయి. వీలున్నంత వరకు వీటి బారిన పడకుండా పిల్లలను కాపాడుకోవడం మంచిది. తులసి ఆకులను నీళ్లలో వేసి కాసేపు మరగనివ్వాలి. ఈ నీటిని పిల్లలకు ఇస్తూ ఉండాలి. అంతేకాకుండా ఆకులను పిల్లల చేత నమిలించాలి. ఇలా చేస్తే మంచి ఫలితం ఉంటుంది. చర్మ వ్యాధులు. వానాకాలంలో అధికంగా వ్యాపించే క్రిములు పిల్లలకు ఇన్ఫెక్షన్లు కలిగించి చర్మ వ్యాధులకు కారణమవుతాయి. పసుపు, వేపాకు పేస్ట్ వాడటం వలన చర్మ వ్యాధులు రాకుండా ఉంటాయి. వేపాకులో ఎన్నో వైద్య గుణాలు ఉంటాయి. పసుపు, వేపాకు కలిపిన పేస్ట్ను ఇన్ఫెక్షన్ వచ్చిన ప్రాంతంలో పూయటం వలన వెంటనే ఉపశమనం లభిస్తుంది. ఇలా చిన్న చిన్న చిట్కాలు ఇప్పటివి కాదు, తరతరాలుగా వస్తున్న జ్ఞానం ఇది. అయితే సాధారణంగా పిల్లల్లో రోగనిరోధక శక్తి పెరగడానికి రోజు నేను ఇప్పుడు చెప్పినట్లుగా కొన్ని చిన్న చిన్న చిట్కాలను తప్పనిసరిగా పాటిస్తే పిల్లల ఆరోగ్యానికి చాలా తోడ్పడుతుంది. నీరు ఎక్కువగా తీసుకోవడం వలన శరీరానికి వ్యాధులు సోకకుండా కాపాడుకోవచ్చు అని అందరికీ తెలిసిందే. పిల్లలకు ఎక్కువ నీటిని, ద్రవ పదార్థాలను ఇవ్వటం వలన రోగనిరోధక శక్తి పెరిగి శరీరానికి కావలసిన శక్తిని అందిస్తుంది. అలాగే తేనె. ప్రతిరోజు 1 స్పూన్ తేనె పిల్లలకు ఇవ్వటం వలన రోగనిరోధక శక్తి పెరిగి జ్వరం, జలుబు, దగ్గు వంటి సమస్యలు ఉండవు. అయితే ఈ తేనెను వేడి చేయకూడదు. ఇంకొక విషయం ఏంటంటే కొంతమంది పిల్లలకు తేనె పడదు. అటువంటి వారికి తేనెను స్కిప్ చేయడం చాలా బెటర్. సో ఫ్రెండ్స్, చూసారు కదా ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.